యేసుక్రీస్తు నామములో మీకందరికీ మరొకసారి శుభములు వందనములు తెలియజేస్తున్నాను. ప్రియమైన దేవుని పిల్లారా, మన ఆత్మీయ జీవితంలో మనకు ఎన్నో అనుభవాలు గుండా మనం నడిచి వెళ్ళవలసి ఉంటుంది. మన జీవనోపాధి విషయంలో ఈ లోకంలో మనం నడుచున్న సమయంలో ఎన్నో ఒడిదుడుకులకు మనము లోనై నడవాల్సి ఉంటుంది. అలాంటి క్రమంలో మన ఆత్మీయ జీవితం విషయమైన అవగాహన, స్పృహ మనం ఏమి కలిగి ఉన్నాం, ఏ విధంగా కలిగి ఉన్నాం అనే విషయాన్ని బేతేలు మనకు సూచిస్తుంది. ప్రియమైన దేవుని బిడ్డారా, ఆదికాండము 28వ అధ్యాయము 10 నుంచి 22 వాక్య భాగాలు గల ఆ లేఖనాన్ని ఒకసారి మనం ధ్యానించినట్లయితే, అన్నను మోసం చేసి యాకోబు తండ్రి ఇంటి నుంచి తన మామైన లాబాను దగ్గరికి పరిగెత్తుకొని పోతున్న సమయంలో, చీకటి వేళ ఒకానొక సమయంలో ఆ కారు చీకటిలో అడవులో తన ప్రయాణం మధ్యలో ఆయన ఆగిపోవలసి వస్తుంది. కారణం అలసిపోయాడు, కారణం ఏం చేయాలో అర్థం కాని పరిస్థితి, కారణం కటిక చీకటి, కారణం చుట్టూ క్రూర మృగాలు. ఆ రాత్రి ఏం చేయాలో బాగుండదు, బాగా అలసిపోయాడు, నిద్ర కమ్ముకు వస్తుంది. అలాంటి పరిస్థితిలో అక్కడ ఒక రాయిని తీసుకొని దాన్ని తలగడిగా చేసుకొని ఆ రాయిపై తల ఉంచి, ప్రియమైన దేవుని బిడ్డలారా, ఆ యాకోబు నిద్రపోయినట్లుగా మనం చూస్తున్నాం. నిద్రపోయిన ఆ యాకోబుకు ఒక కళ కలుగుతుంది. ఆ కళలో ఒక నిచ్చెన వేయబడి, ఆ నిచ్చెన మీద దేవదూతలు ఎక్కుతూ దిగుతూ, తర్వాత అక్కడ దేవుడు యాకోబుతో మాట్లాడినట్లుగా మనం చూస్తున్నాము. తప్పకుండా నేను మీ పితరులతో ప్రమాణం చేసిన విధంగా ఈ స్థలాన్ని నీ సంతానానికి నేను ఇస్తా అని వాగ్దానం చేసి, నిశ్చయముగా యాకోబు నేను నీకు ప్రాంతాన్ని ఇస్తా, నీ వెళ్ళు, ప్రతి ఇష్టం నిన్ను కాపాడుతా, నిన్ను నేను చెప్పింది నెరవేర్చే వరకు నిన్ను విడువను అని మాట్లాడిన తర్వాత, ఆయన నిద్ర నుంచి మేలుకున్న తర్వాత యాకోబు ఏమంటే, ఎస్, నిశ్చయముగా దేవుడు ఈ స్థలమందు ఉన్నాడు, అది నాకు తెలియకపోయాను భయపడి, ఈ స్థలం ఎంతో భయంకరము, ఇది దేవుని మందిరమే గాక వేరొకటి కాదు, ఇది పరలోక గవినే అని అనుకున్నట్లుగా మనం చూస్తున్నాం. తెల్లవారినప్పుడు యాకోబు లేచి తలగడగా చేసిన ఆ రాయిని తీసి స్తంభంగా నిలిపి దాని కొన మీద నూనె పోసి ఆ స్థలంలో బేతేలు అని పేరు పెట్టి అక్కడ ఒక నిబంధన చేసుకుంటాను. ఏంటి అంటే నిబంధన, దేవా, నేను వెళుతున్న ఆ ప్రాంతంలోనికి నీవు నన్ను కాపాడి నాతో వచ్చి నాకు అన్నము వస్త్రములు అనుగ్రహించి వచ్చినట్లయితే, తిరిగి నా తండ్రి ఇంటికి వచ్చుచున్నప్పుడు క్షేమంగా నేను వస్తే తప్పకుండా నాకు కలిగిన దాంట్లో నీకు దశభాగం ఇస్తా అని ఆయన ఒక ఒప్పందం, ఒక నిబంధన చేసుకుంటారని మనము తెలుసుకున్నాం. ప్రియమైన దేవుని బిడ్డలారా, ఈ సన్నివేశం మనకు తెలుసు. మన చిన్నప్పటి నుంచి సండే స్కూల్ నుంచి మనం వింటూ ఉన్నాం. ఈ బేతేలు అనే ఈ స్థలం దగ్గర మనం కొన్ని ఆత్మీయమైన అనుభవాలను మనం నేర్చుకోవాలి, కొన్ని ఆత్మీయమైన పాఠాలు మనం నేర్చుకోవాలి. మొదటిగా 12వ అధ్యాయం ఆదికాండం 13వ అధ్యాయంలో అబ్రహాము బలిపీఠం కడతాడు, ప్రార్థన చేస్తాడు. ప్రియమైన దేవుని బిడ్డలారా, మొదటి విషయం బేతేలు అబ్రహాము కట్టిన బలిపీఠం, అది దేవుని మందిరమై దేవుని ఇల్లే అని అర్థము కలిగిన బేతేలు దగ్గర అబ్రహాము బలిపీఠం కడతాడు. అంటే బలిపీఠం అంటే ఆత్మీయ జీవితం మనం తెలుసుకున్నాం. మన ఆత్మీయ జీవితం సవ్యంగా కొనసాగాలి అంటే ప్రార్థన జీవితం ఎంత అవసరం. అబ్రహాము బలిపీఠం కంటే అక్కడ ప్రార్థన చేస్తారు. మొదటిగా ఇది ప్రార్థన జీవితాన్ని సూచిస్తుంది, దేవునితో అవినాభావ సంబంధాన్ని ఈ బేతేలు సూచిస్తుంది. ప్రియమైన దేవుని బిడ్డలారా, రెండవది అది బేతేలు దేన్ని సూచిస్తుందంటే దేవునితో అనుసంధానం చేయడం సూచిస్తుంది. అంటే అబ్రహాము తన సొంత ప్రాంతాన్ని, బంధువులను, మిత్రులను, తన స్వస్థలాన్ని వదిలి
దేవుడు ఆయన తీసుకుపోయి ఆ ప్రాంతంలోనికి ఆయన ప్రయాణమై బయలుదేరి వస్తున్నప్పుడు ప్రియమైన దేవుని బిడ్డలారా, అక్కడ అబ్రాహాముకు ఎవరు స్నేహితులు లేరు, బంధువులు లేరు, మిత్రులు లేరు. ఒకరే ఒకరు ఆయనకు తెలుసు, దేవుడే. అందుకోసమే ఆయన దేవునితో అనుసంధానించబడతారు. మొదటిగా బేతేలు అనగా ప్రార్థన జీవితం చూసుకున్నాం. ప్రియమైన దేవుని బిడ్డలారా, రెండోదిగా దేవునితో అనుసంధానం చేయబడడం. మనం ఈ రెండు విషయాలను కలిపి ధ్యానిస్తే నీవు దేవునితో అనుసంధానం ఏ విధంగా చేసుకోబడతావు, నీవు ఆత్మీయ యాత్రలో ఏ విధంగా కొనసాగుతావంటే ప్రార్థన జీవితం. ప్రార్థన జీవితము లేని ఆత్మీయత కాదు. ప్రార్థన జీవితం లేని ఆత్మీయ యాత్ర కానే కాదు. నీవు ప్రార్థన జీవితం నీకు లేకపోతే, ప్రత్యేకమైన ప్రార్థన జీవితం నీకు లేకపోతే ప్రియమైన దేవుని బిడ్డలారా, దేవునితో అనుసంధానించబడలేవు. నువ్వు ఆత్మీయాత్రలో కరెక్ట్గా కొనసాగలేవు. నీ ఆత్మీయాత్ర సవ్యంగా కొనసాగాలి అంటే ప్రార్థన జీవితం నీకు అవసరం. బేతేలు ఈ రెండు విషయాలను సూచిస్తుంది. ఒకటి ఏంటంటే ప్రార్థన జీవితాన్ని, రెండవది దేవునితో అనుసంధానించబడడం సూచిస్తుంది. మూడవది ప్రియమైన దేవుని బిడ్డలారా, ఇది ఆధ్యాత్మికతకు ఆరంభాన్ని సూచిస్తూ ఉంది. ప్రియమైన దేవుని బిడ్డలారా, ఈ బేతేలులో ఉండే శ్రేష్టమైన ఈ మూడు లక్షణాలను మనము ధ్యానిస్తూ ఉన్నాం. నీ ఆత్మీయ యాత్ర దేవునితో సాఫీగా కొనసాగాలంటే దేవునితో ఎడతెగని ప్రార్థన జీవితం నీకు ఉండాలి. ప్రియమైన దేవుని బిడ్డలారా, నీ దేవునితో నువ్వు అనుసంధానం చేయబడాలి ప్రతినిత్యం. అంటే ప్రార్థన ద్వారానే అది సాధ్యం. నీ ఆధ్యాత్మికత ప్రారంభం ఎక్కడి నుంచి అంటే ప్రియమైన దేవుని బిడ్డలారా, ప్రార్థన జీవితంతోనే ఈ మూడు విషయాలు అబ్రాహాము కట్టిన ఆ బలిపీఠం, బేతేలు దగ్గర కట్టిన బలిపీఠాన్ని సూచిస్తుంది. తిరిగి మనం ఆదికాండం 8వ అధ్యాయంలో మనం చూసుకున్నట్లయితే 4వ విషయాన్ని, బేతేలు దగ్గర 4వ విషయాన్ని మనం ధ్యానిస్తూ ఉన్నాం. ఈ యాకోబు అన్నను, తండ్రిని మోసం చేసి తన మామ దగ్గరికి పరిగెత్తుకొని వస్తున్న సమయంలో రాత్రి అక్కడ పడుకునే సందర్భాన్ని, ఆ సన్నివేశాన్ని మనం చదివాం. ప్రియమైన దేవుని బిడ్డలారా, భవిష్యత్తు ఏంటో తెలియని పరిస్థితి, ఆయన సస్తాల భక్తులు తెలియని పరిస్థితి. ఎందుకోసం అంటే అన్న ఎంతో కోపంతో ఉన్నాడు, తనకు వచ్చి ఆశీర్వాదాలు దొంగలించుకొని వెళ్తున్నాడు అని తెలిసి తమ్ముడిని చంపాలని తమ్ముడి మీద పగబట్టుకొని ఉన్నాడు. ప్రియమైన దేవుని భయముతో ఆయన ప్రాంతాన్ని వదిలిపెట్టిపోతున్నాడు. అంటే ఒక గందరగోళం, ఆందోళన, అభద్రత భావములో ఆయన ఉన్నాడు. ప్రియమైన దేవుని బిడ్డలారా, 4వ విషయాన్ని ఏం సూచిస్తుందంటే ఈ బేతేలు గజిబిజి జీవితాన్ని, నిటారుగా మారే అనుభవాన్ని సూచిస్తుంది. యాకోబు జీవితం గజిబిజిగా, గందరగోళంగా, ఆందోళనకరంగా, అబద్ధత భావన ఉంది. అలాంటి పరిస్థితిలో ఈ బేతేలు అనుభవం ఈ గజిబిజి జీవితాన్ని నిటారుగా మార్చే అనుభవాన్ని సూచిస్తుంది. ప్రియమైన దేవుని బిడ్డలారా, 5వ విషయాన్ని మనం ఇక్కడ చూస్తూ ఉన్నాం. 13వ వాక్యంలో ఆదికాండం 28:13వ అధ్యాయంలో చూస్తే అక్కడ దేవుడు మాట్లాడుతున్నటువంటి దైవ ప్రత్యక్షతను అది సూచిస్తుంది. 5వ విషయం దైవ ప్రత్యక్షతను ఈ బేతేలు సూచిస్తుంది. ప్రియమైన దేవుని బిడ్డలారా, నీ జీవితంలో నీవు దైవ ప్రత్యక్షత కలిగి ఉండాలి. నువ్వు దైవ ప్రత్యక్షత కలిగాలంటే నీ హృదయం తెరవబడి ఉండాలి. ప్రియమైన దేవుని బిడ్డలారా, మీకు సంబంధమైన దేవత మన మనోనేత్రాలకు గుడితనం కలుగజేస్తారంట. ఆ గుడితనంలో ఏది దేవుని ప్రత్యక్షత, దైవ ప్రత్యక్షత తెలుసుకోలేకుండా ఉంటాం. నీ ఆత్మీయ నేత్రంలో తెరవబడి ఉండాలి. నువ్వు దైవ ప్రత్యక్షత నువ్వు కలిగి ఉంటావు. ప్రియమైన దేవుని బిడ్డలారా, తర్వాత విషయాన్ని మనం ధ్యానిస్తూ ఉన్నాం. 6వ విషయాన్ని మనం ఇక్కడ చూసినట్లయితే హెబ్రీ 3:6 మనమే ఒక బేతేలు. ఎందుకోసం అంటే మనమే ఆయన ఇల్లు అనేది రాయబడుతుంది. అంత మాత్రమే కాకుండా 1 కొరింథీ 3:16-17 చూసినట్లయితే ప్రియమైన దేవుని బిడ్డలారా, మనమే నివాసం, పరిశుద్ధాత్మునికి మనమే నివాసం అంట. మీరున్న పరిశుద్ధాత్మ నివాసమే మీరు ఎరగరా అంటాడు అపోస్తలుడైన పౌలు. ప్రియమైన దేవుని బిడ్డలారా, ఎక్కడ బేతేలు ఎవరంటే నూతన నిబంధన క్రైస్తవులుగా మనమే ఒక బేతేలు, మనమే దేవుని మందిరం, మనమే దేవుని మనలో నివసించే చోటు, మనమే
దేవుడి నూతన నిబంధన కాలంలో ఎవరి దగ్గర నివసిస్తారంటే దీని వాక్యం చెప్తే ఆయన మనతో కూడా సంచారం చేస్తారని పౌలు చెబుతూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డలారా, తర్వాత తర్వాత విషయాన్ని మనము చూసుకుంటూ ఉన్నాం. ఇది ఒక నిబంధన జీవితం, ఒక మొక్కుబడిని ఇది సూచిస్తుంది. ప్రియమైన దేవుళ్ళ, నీవు ఆత్మీయాత్మ దేవుడితో కొనసాగుతున్నప్పుడు నీ నిబంధన జీవితం ఏ విధంగా ఉంది ఒకసారి పరిశీలన చేసుకో. ఈ విషయాలు మరొకసారి మనం చూస్తాం. ప్రియమైన దేవుని బిడ్డలారా, ఇది ప్రార్థన జీవితాన్ని సూచిస్తుంది. రెండోది దేవునితో అనుసంధానాన్ని సూచిస్తుంది. మూడోది మనము చూసినట్లయితే దేవునితో అనుసంధానించబడడం చూస్తుంది. నాలుగవది ఆధ్యాత్మికంగా చూస్తుంది. ఐదవది దైవ ప్రత్యక్షతను సూచిస్తుంది. ఆరవది మనం చూసినట్లయితే గజిబిజి జీవితాన్ని నిటారుగా మార్చే అనుభవాన్ని సూచిస్తుంది. ఏడవ విషయాన్ని మనం చూసినట్లయితే మనమే ఒక బేతేలు. ఎనిమిదో విషయాన్ని మనం చూస్తున్నాం. ప్రియమైన దేవుని బిడ్డలారా, నిబంధన జీవితం, ఈ బేతేలు అనుభవం. యాకోబు దేవునితో నిబంధన చేస్తున్నాడు. నీ జీవితంలో, ఆత్మీయ జీవితంలో, ఈ ఆత్మీయ జీవితం సాఫీగా కొనసాగాలంటే ఈ లక్షణాలు నీకు అవసరం. వాక్యం ఉంటున్నప్పుడు దేవుని బిడ్డ, నీ అనుభవం బేతేలు అనుభవంగా మార్చబడును గాక. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్, ఆమేన్, ఆమేన్.